ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ปี้น้องบ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ ตี้เปิ้นได้มาหมุนคืนมาฟังรายก๋านภาคต๋อนบ่าย ฟังกั๋นอยู่ตางหอตางเฮือนเนาะ ตางบ้านตางจอง หลังจากตี้ว่าอากาศมันฮ้อนล้ำไป แดด วันนี้ซ้ำห่างไก๋นะ ฝนอะได้ แดดขนาดเหมือนกั๋นเน่อ ตางบนดอยนี่นะ คนมาแอ่ววัดคือว่า โอ้ ตางบนดอยนี่เย็นดีแต๊ โอ้ เฮาก็ดีว่าฮ้อน ก็ใก้ตะวันแถมหน่อยนี่ ตางบ้านบ่ได้ ตุ๊ลุงฮ้อนไอ้โด อยู่บนดอยนี่มันลมดีนี่ วันนี้ก็มาปบมาปะกับรายก๋านสารธรรมยามบ่าย สารธรรมยามแลง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม จัดรายก๋านอยู่ตี้สถานีวิทยุบุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงไปตางปี้น้องตางบ้านตางจองหลายหลายคืนตวยกั๋นเนาะ เพราะว่าเดี๋ยวนี้ก็ได้ปืดแอร์ ญาติโยมตังหลาย มันฮ้อน แต่ว่ามันมีผ้ากั้งผ้าม่านได้ เอามากั้งก็บ่ได้ เพราะว่ามันเป๋นกระจก เปิ้นไปเปิ้นมาเฮาหันน่ะนะ ใผไปใผมาเฮาหัน แต่ว่าเปิ้นผ่อมาตางในเปิ้นบ่หันน่ะ เป๋นกระจก ฉะนั้นก็วันนี้จ๋ำเป๋นต้องเปิดแอร์ ต๋ามกู้เติมจะเปิดนะ วันนี้มันฮ้อนล้ำไปก็เปิดแอร์หื้อหน่อยนึ่งนะ โอ้ เย็นสบาย แต่มันจะบื่อหน่อยเน่อ แอร์นี่มันเป๋นแอร์กี่อะ มันจะใจ๊มามึนจ๊ะเนาะ แต่มันเย็นดีเน่อ วันนี้ก็ตังป้ออุ๊ยเน่อ ป้ออุ๊ยเทน ป้ออุ๊ยเทน ทองคำฟู โอ้ เปิ้นอุตส่าห์เข็นข้าวฮ่ำมาจัดเน็ดจัดเน็ดเน่อ ตุ๊ลุงก็เลฟไว้ละ กำเดียว กำเดียว กำเดียวจะเอามาตี๋แผ่หื้อสังคมได้ยินเนาะ เอา มันมีหลายอย่างเน่อ ข้าวฮ่ำกำสอน เปิ้นว่าข้าวฮ่ำกำสอนหลายอย่าง ป้อเทนนี่เปิ้นก็เป๋นเครือญาติผู้ใหญ่ของอาจ๋ารย์สมเพชรนะ เปิ้นฝากมานี่หลายหลายสุดเหมือนกั๋นเน่อ อันนี้เปิ้น 90 ป๋ายแล้ว ตุ๊ปี้เปิ้นว่านะ 90 ป๋ายแล้ว แต่ว่าเปิ้นชอบเป๋นนักกวีฝีปากกำเมืองนะ ข้าวฮ่ำกำเคอ ก็เดี๋ยวถ้าฟังเน่อ ป้อเทน ป้อเทน ป้ออุ๊ยเทนเนาะ 90 ป๋าย ต่อไปก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายตี้ได้ฟังกั๋นถึงหกสถานีตวยกั๋นเน่อหลวงเน่อ ก็มีสถานีตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15.00 น. ถึง 17.00 น. บ่าย 3 โมงถึงบ่าย 5 โมงปู้นนะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 108.75 เมกะเฮิรตซ์ 98 นะ สุมาเด้อ 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต ต้านอาจ๋ารย์ชวาลิต ชัยวังโส นะ ลิงก์สัญญาณไปสายใต้ได้ยินเสียงชัดเจน สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาบารมีธรรมของหลวงป้อต้านพระครูสุจิตานุรักษ์นะ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอฝาง เปิ้นก็ตั้งสถานีบนดอย ครอบคลุมหมดตึงสามอำเภอเนาะ ขอขอบคุณตางต้านพระอาจ๋ารย์จ๋ำเริญ โชติธัมโม จากวัดสันโค้งนะ แล้วก็ขอบคุณตางตุ๊ปี้อมรเทพ อุปสันโต อุดเถินนะ ตุ๊ปี้โจ เปิ้นเป๋นเจ้าหน้าตี้ลิงก์สัญญาณไปละ ตุ๊ลุงเช็คระบบดัง เสียงดังฟังชัด สถานีตี้สามก็สถานีคลื่นธรรมะ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหินเน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีนี้เป๋นจุดเด่นแต๊ๆ เปิ้นเปิดมิดปิดนะ ศรัทธาญาติโยม ใผลุกเจ๊าก็ได้ฟังตุ๊ลุงทอง แล้วก็ได้ฟังเพลงมนต์ๆ อมตะนิรันดร์กาล สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาว ทูลทองใจ ขอก้า พรพิรม พนมนพพร ชินกร ไกรลาศ ลองฟังกั๋น ผู้ก็มีอยู่เนาะ ขอบคุณตางอาจ๋ารย์สมุห์ วิสุวัฒน์ตวยนะครับเน่อ สถานีมนต์เสียงธรรมจากแม่แจ่ม แม่แจ่มก็โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 ขอบคุณตุ๊ปี้ปลัดอุทัยตวยเน่อ วิทยุชุมชนคนนาน้อยนะ จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์ ขอบคุณตางเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุจินนนทธรรม ด็อกเตอร์ อาจ๋ารย์เปิ้นก็เป๋นผู้คุม เป๋น ผอ. ตวย ลิงก์สัญญาณไปปี้น้องตางเมืองน่านได้ยินแล้วเนาะ สถานีตี้หกสุดท้าย บ้านทุ่งเรดิโอ ก็ FM 89.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้อดม พุทธวงศ์เน่อ อันบึดนี้จะได้พักเบรกนะ พักเบรก พักครึ่ง ได้ขอบคุณตางป้อดมเนาะ เปิ้นถวายเวลา 1 ชั่วโมง โอ้ หกสถานีนี่ก็ปะโถ เปิ้นเสียสละแต๊ๆ ศรัทธาญาติโยมตังหลาย เปิ้นหันความสำคัญในก๋านเผยแผ่ธรรม เอาอกเอาใจ๋คนเฒ่าคนแก่ บ่ได้ไปไหน อยู่กับหอกับเฮือน ก็ฟังน้ำฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ กล่อมจิตกล่อมใจ๋ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป แล้วก็แต่ไปกึ๊ดว่าตุ๊ลุงเขามาสั่งมาสอนนะ ไปกึ๊ดอย่างอั้น กั๋นกึ๊ดอย่างอั้นมันจังโขดจังเกลียดเหมือนกั๋นนะ เฮามาอู้สู่จู้กั๋นฟัง เปรียบเสมือนญาติปี้น้องนะ บ่ใจ้ว่ามาโอด โอ้ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น อย่ามาโอดหลักอยู่ ไปกึ๊ดว่ามาสอนกั๋นนะ ทิฐิมันเกิดนะ เฮามาอู้มาถ่ายทอดความหยังหื้อกั๋นฟังอีกอะนะ ศรัทธาญาติโยม โอ้ เปิ้นฟังกั๋นหลายเน่อ เอิ้นไปตังป้อหนานเจย แหม ป้อหนานเจยนี่เปิ้นอยู่นี่กะ อนุสรณ์สถานสี่ครูบากองงามเนี่ยนะ โอ้ อายุเปิ้น 89 แล้วนะ ป้อหนานเจยเนี่ย เป๋นพญายองเน่อ คนยอง ตังหลุงนันนี่เป๋นบ้านเกิดของครูบาเนาะ แล้วก็เอิ้นไปตังป้ออุ๊ยหนานจันทร์ ศรีสุวรรณ บ้านน้ำต้น โอ้ ป้ออุ๊ยหนานจันทร์ก็ 90 ปลายแล้วนะ โธ่ เปิ้นโฮมกิ๋นโฮมตาน เปิ้นแป๋งน้ำต้นก้า แป๋งผางปะตีดก้านี่ บ้านน้ำต้นนี่นะ บ้านแม่ฟองเขานะกะ เอิ้นไปตังป้อบุญธรรม ชัยกาด ตวยหมูเปิ้ง เปิ้นว่าโทรบ่ตันสักเตื้อ ตุ๊ลุงนี่นะ ก็ขออนุโมทนา แล้วก็ตาไลตวยเน่อ ปงชัย ได้ยินจ้านะ ป้อไล บ้านปงชัย ยายดีตวยเน่อ ป่าซางน้อย นี่ก็ศรัทธาอาวุโสตี้เปิ้นฟัง ยายบุญเมือง ฮองห้า ตาตุ่ม 83 ปี๋อะดู แม่หลวงบุญเมืองนะ แล้วก็จะไปลืมเน่อ อันนี้อาวุโสสูงสุดอะ อุ๊ยหม่อนนวล พรหมมาแบน อุ๊ยหม่อนนวล พรหมมาแบนนะ อายุ 103 ปี๋ เปิ้นอยู่บ้านป่าเบาะกองงาม ตำบลแม่แลงเน่อ อันนี้ก็ตังปี้หนานเลิน หรือว่าปี้หนานดิบ เปิ้นเป๋นลูก จังโทรมาอยู่อั้น เดี๋ยวนี้ก็ช่วงโควิดได้มาหากั๋นเตื้อ เอิ้นไปตังแม่สีทอน ปันวาลีตวยเน่อ ฟังกั๋นอยู่ก็แห ปี้น้องวังสวนกล้วย ปะโต แม่บุญมี แม่ศรีทร ปันวาลี กัณหวัฒน์ ก็ไปกิ๋นแป๊ดตานวัดหั้นวัดนี่ เปิ้นจั่งเอิ้นมาโล โต มาแวะบ้านแม่เน่อ แม่จะฝากฮอมนะ เอี้ย กั๋นไปตางสายใต้ ไปตางเหล่ายาวใต้ก้าอี้นะ บ้านเกิดเปิ้นลอ โต มาแวะบ้านแม่เน่อ แม่จะฝากฮอมไปนะ โอ้ ตุ๊ลุงก็ไปแวะเนาะ แม่ศรีทร ปันวาลี นะ ลูกเต้าเหล่าหลานเปิ้นก็มีหลายเนาะ เอิ้นไปตางแม่หลวงใหญ่อุสินตวย โบกก็ห้า แม่หลวงใหญ่เขาตางสายโบกก็ห้าก็ฟังกั๋นหลายเนาะ เอิ้นไปตางปู๊นตวยเน่อ ป้ออ้าย แม่น้อย หีบทอง แม่ริมปู๊นนา ฝากของมาได้ฮับแล้วเน่อ แม่น้อย ฟังกั๋นอยู่ก่อ ฝากกั๋นมาแล้วก็ได้แล้วเนาะ แล้วก็เอิ้นไปตางปี้น้องตางบ้านหลวง ไปตางอันเนี่ย ป่าแดด แม่ฟอง ห้องสิทธิ์ตวยเนาะ เดี๋ยวนี้ก็ก๋านงานก็เรียบร้อยเนาะ แม่ฟองเนาะ สุขสบายเน่อ ป้ออาจ๋ารย์ ป้อหนานพรหม ป้อหนานพรหม พิริยะ ป้อหนานพรหมนี่ก็เปิ้นอยู่สันทรายคลองน้อย เปิ้นว่าเขตติดต่อกั๋นตึงแม่อายบ่ไก๋กั๋นเนาะ เอิ้นไปตางไอ้ยุทธ ไอ้จอมยุทธนะ ไอ้ยุทธอัน ปู๊นนาแม่อายเนาะ เอิ้นไปตางป้อเล้งณรงค์เขาตวย ยายมัน กิตติวงศ์ แม่พันธุ์เขานะ หน้าหอมไก๋เขา วันนั้นเปิ้นต้อนฮับตุ๊ลุงเขา ตี้บ้านป้อเล้งณรงค์เนาะ ก็ไปกั๋นหลาย ไปฟังเตสน์ฟังธรรมกั๋น เอิ้นไปตางป้อนาแม่เพ็ญ วงศ์สายะตวยเน่อ โยมป้อโยมแม่ของต้านพระครูปลัดทนง ชยาภรโณ ตุ๊ปี้หนุ่มเฮาสันตุ่นหมื่นเน่อ จ๋ำกั๋นได้อยู่ จูงศพตวยกั๋นอยู่ดูป้อนานะ แม่อุ๊ยแก้วเนาะ เอาจูงศพ อู้กั๋นไปอะ สุดตางอะ 2 ปี๋ 3 ปี๋แล้วก่าเนาะ 5 ปี๋แล้วก่า น่ะดู โอ้ ก็ไปกิ๋นไปตานตวยกั๋น อ้าว ศรัทธาญาติโยมเอิ้นเอ่ยไปนะ มาปบมาปะกั๋นแล้ว มาตักมาตายกั๋นปอสมควร ตุ๊ลุงก็จะได้เอาอันนี้มาอู้ ตักตายไปตางนี้ก่อนเน่อ แม่นิดกาวารี แม่นิดกาวารีนี่ฟังตึงวันเนาะ ปี้น้องไฮดุงนะ แม่อุ๊ยคำป้อเรือนมีเขานี่นะ เอิ้นไปตางป้อหลวงเสกสรรขาใจ๋ ป้อหลวงอ้ายตวยเน่อ อันนี้ศิษย์รุ่นปี้เฮา ลูกศิษย์ของตุ๊น้า หลวงป้อพระครูกิตติญาณพิสิทธิ์ ปี้หนานจำรัดตวยเน่อ ปี้หนานจำรัด อบต. เฮา แล้วก็อ้ายสมานตวย พญาเยนตวย ลูกศิษย์ตุ๊น้า หลานตุ๊น้าเลยนะ วัดนั้น มะครับทองไร่ดงเนาะ ตุ๊ลุงเอาข้าวหำของป้อเทนนะ ทองคำฟู ก็เข้าท่าเน่อลุงเน่อ แต่เปิ้นเขียนโตนี่เปิ้นเป๋นคนบ่าเก่าแล้วเนาะ เฮาต้องพยายามนะ ตุ๊ลุงก็จะหาว่าอ่านหนังสือจ้า มันมีนาหลายหอมนะ ก็จะก่อยอ่านไปนะ กำดีๆ ตังนั้นเน่อ โอ้ย คนเฒ่าอายุ 90 ปี๋ป๋ายนี่ เขียนกลอนเขียนหยังได้จัดดีอะ ตุ๊ปี้สมนึก ตุ๊ปี้สมเพชรว่า โอ้ คนเฒ่านี่นะ เปิ้นเขียนกลอนเน็ตเน่อตุ๊ลุง ก็มาศึกษาผ่อแล้ว โอ้ ก็ตึงเน็ตแต๊อะ ฟังกั๋นอยู่ก่อ ป้ออุ๊ยเทน ทองคำฟูปู๊น เปิ้นอยู่อันดอยสะเก็ดนะ แต่แชมเปิ้ลผอยบทนี่ก็เน่อ แล้วมีสองบทกั๋นนะ แล้วมีแถมหลายอยู่หมู่นั้นได้เลบเตอ ก่อยทยอย ก่อยทยอยเอามาอ่านเนาะ สำเตอก็ผิดพลาดไปได้ก็ขอสุมา แต่สำเตอก็มันบ่สอดคล้องกั๋นพ่องก้า ก็พยายามอ่านต๋ามเปิ้นเขียนมานะ ข้าวหำกำสอนเน่อ ว่าเป๋นลาวอะเนาะ พุทโธ ธัมมัง พุทโธ ธัมมัง สังฆัง เลิศล้วน บ่ผิดแผกถ้วนนะ วินัยกองศีล ข้าเจ้าปี้น้อง เจ้าข้าปี้น้องจุ่งตั้งใจ๋หนิม อย่าคิดคะนิงสงสัยสะล่าง พุทธวินัยเอาเป๋นตี้จ้าง กองศีลกองธรรมพุทธะ หื้อนับยำแยง อย่าประมาทะกำสอนต้านเจ้าโคดม ปฏิบัติไปเต๊อะ แก้ดันแก้ปม อย่าฟังกำลมหมู่ฝูงขี้เหล้าหั้น ไอ้เอื้อ อย่าฟังกำลมหมู่ฝูงขี้เหล้า หาว่าฟังธรรม กิ๋นพริกดำกับข้าว ก๋านฟังกำขี้เหล้า กิ๋นจิ๊นลาบแก๋งอ่อมตึงวัน กิ๋นจิ๊นลาบ กิ๋นลาบซ่าตึงวันนี่เนาะ หัวข้อธรรมะเขาบ่ฟังกั๋น ลบหลู่ศีลธรรมกำสอนพระเจ้า อยู่มาตึงวัน โลภของโลภเข้า จี้ ปล้นจี้เอา ปล้นจี้เขาเอาสะปะนี่ ก็เปื้อบ่ฟังกำสอนพุทธะของพระต้านเจ้าทรงธรรม ฮู้ลาภฮู้ยศมาผิดหัวกั๋น บ่มีศีลธรรมลุงลังอย่างอี้ ย้อนสิ่งบ่ดีนะ ย้อนสิ่งบ่ดีร้อนๆ อันนี้นี่มันจ๋ำเสริมกั๋นหน่อยนะ ฟังกำสอนบวรยอดม้วน ความตุ๊กข์โศกต้องหายไป บ่กึ๊ดโลภล้น ฉ้อโกงของใผ จักได้สบายเหมือนกั๋นทั่วหน้า เน่อฝูงบรรดาปี้น้องเจ้าข้า จะว่าไปหลายกำบ่สอดคล้อง จะว่าไปหลายกำบ่สอดคล้อง กั๋วบ่ถูกต้องกองธรรม กำใดพลาดพลั้งขออโหสิกรรม กั๋วผิดศีลธรรมกำสอนพระเจ้า กั๋นต้านตังหลายญิงจายหนุ่มเฒ่า ฟังกำสำเนา ฟังก่อนสำเนาข้าวจ๊อย บ่ใจ้เป๋น บ่ใจ้เป๋นหนาน บ่ใจ้เป๋นน้อย โอ้ เปิ้นเป๋นคนดิบลังตันนี่กั๋นนะ บ่ใจ้เป๋นหนาน บ่ใจ้เป๋นน้อย แต่งคิดข้าวซ้อยส่อใหญ่ เกี่ยวกับธรรมะ มันตึง มันติดนิสัย เขียน นั่งเขียนไป นั่งไปเขียนไป จิตใจ๋บ่เศร้า ขอกราบสุมา ขอกราบไหว้สาวันตาก้มเกล้าพระเจ้าพระธรรมสังฆะ กำใดผิดผวนขอคารวะ ปอยกโต้ษหื้ออภัยจิ่มเต๊อะแล จบ ศรัทธา อันนี้ไปบทละ อันนี้เป๋นกำสอนเนาะ ศรัทธาเนี่ย ข่าวหำกำสอนของป้ออุ๊ยเทน อายุ 90 ป๋ายเนาะ เปิ้นเป๋นโยมอุปัฏฐากอาจ๋ารย์สมเพชร ปัญญาโนตวย เปิ้นเอามาหลายฉบับ ตุ๊ลุงเอาแล้วก็ว่าไปฉบับนึ่งแล้ว อันนั้นปอสอนลูก แต่อันนี้ข่าวหำทั่วไป กำเดียวจะเอาข่าวหำเวรกรรมนำกำเนาะ ข่าวหำสร้างเวรสร้างกรรมมันเป๋นจาใด ป้ออุ๊ยเทนเปิ้นถ่ายทอดออกมา ลิขิตจินตนาเขียนออกมาว่า คนเฮาเกิดมาสร้างเวรสร้างกรรม มันจะตวยตันตอบกรรมปายหน้า ตอบกั๋นปายหน้าเนี่ย กรรมมันตึงหนีหายนะ ทำอย่างใดได้อย่างนั้นน่ะ งดทำกรรมเสีย ปี้น้องเจ้าข้า หื้อทำความดีจาตินี้ น้ำธรรมกำสอนบวรกล่าวจี๊ มันเป๋นอย่างอี้กรรมคน มันเป๋นอย่างอี้กรรมคน ก๋านทำนั้นแหละ ก๋านทำน่ะ ก๋านทำนั้นแหละ นั้นคือเหตุผล มันจะบันดลตอบกั๋นภพหน้า งดทำเวรกรรม ปี้น้องเจ้าข้า จักอยู่ตี้ขาเตี้ยงเต๊า อายุวรรณังสุขังแต๊เล้า บ่ว่าหนุ่มเฒ่าญิงจาย ก๋านทำกรรมนั้น บ่ว่าใผๆ เฮาทำอย่างใด ตอบไปอย่างอั้น เวียนไปเวียนมานะ เวียนไปเวียนมา บ่มีตี้จั้ง ตอบกั๋นไปมาอย่างนี้ หื้อได้ติดต๋าม น้ำธรรมกล่าวจี๊ ขออย่า ซ้ายหนี้จองเวร ขออย่าซ้ายหนี้จองเวร เต๋มเขาว่าฮ้ายก็บ่ต้องกั๋วเก๋ง จักหมดประเด็น สูญหายเปล่าจ้อย ว่าได้ว่ากั๋น ได้ว่าหื้อกั๋นเล็กๆ น้อยๆ อย่าเก็บมาคอยใจ๋นึก ว่าได้จ้างเขา อย่าเก็บมากึ๊ด แป๋งจิตเตี้ยงมั่นใจ๋ดี ถือสันโดษไว้ ถือสันโดษไว้จักได้สุขี กันเขาว่าดีจะไปขึ้นหน้านะ กันเปิ้นยกยอหน่อยจะไปขึ้นหน้านะ จะไปโมโหถามตี๋ถามฆ่าเน่อฝูงบรรดาปี้น้อง ทำบุญกุศลมันจะจ่องก้อง ลากเข้าสู่ห้องตางดี สวรรค์นรกนั้นเป๋นสักขี กันทำบ่ดีนรกหมกไหม้ กันใผทำดีมันก็จะได้ขึ้นสู่เมืองบนพิภพตาวติงสา ป๊นจากนรกหมดใสเป่งแจ้งดีงาม ขอจบเต้าอี้ ขอจบเต้านี้ลวดอวสาน ขอป่งวางข้าวสารก้อมก้อมก่อนแลนายเหย จบ อันนี้สองบทนะ เนาะ ของป้ออุ๊ยน้อยเทน ทองคำฟู จากดอยสะเก็ด ส่งเข้าประกวด ขอบคุณเนี่ย ป้ออุ๊ยเน่อ เปิ้นว่ามันใจ้ปิ้นน้อยปิ้นหนานนี่หว่า เขียนในกลอนนี่นะ แหมกำก็ก่อยเอามาเล็บเอาเน่อโลงเน่อ ปิ้นข้าวหำกำคือนะ ก็ตุ๊ลุงว่าไปก็กุกุมะมะพ่อง ผิดผิดถูกถูกพ่อง เพราะว่าต๋ามธรรมดาก็อ่านหนังสือจ้าอยู่แล้ว แล้วก็เฮาต้องตวยใจ๋อันหนังสือป้ออุ๊ยเปิ้นเขียนแบบเก่าลอนะ เขียนก็งามนะ เขียนก็ แต่มันตั๋วน้อยไปหน่อยนะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปก็อันนี้ปิ้นกรรมดีกรรมชั่ว กันใผกรรมใดก็ได้อย่างอั้น เจ้าป้ออุ๊ยเทนเปิ้นว่าไปละ อันนี้ว่าผลกรรมจาติแล้วปางหลังนะ เปิ้นว่าเหตุใดจาตินี้เฮาจึงพิก๋านตางหูนะ หูโหนกก็ดีเนี่ย หูโหนก คนหูโหนกนี่ เฮาได้เอ็กใส่ดูเนาะ ลุ่มออกหูออกต๋า ความจริงยามหนุ่มๆ นี่มันโหนกอะ กันเฒ่ามาเฒ่ามามันตึงโหนกไปเตื้อน้อยเตื้อน้อยแหละ มันตึงเนาะ ร่างก๋ายเฮามันหยังก็หย่อนยานหมดแล้ว ตึงอย่างเดียวก็คือหู ถ้าว่าเฮาหูโหนกนี่นะ เปิ้นว่านะ ใผบุคคลใดก็ต๋าม มันหูโหนกเนาะ มาแต่ไท้ก็ดี ผลจากจาติแล้วปางหลัง เกยได้ไปด่าป้อด่าแม่ว่ะ ด่าหยาบหยาบคายๆ ว่ะ หูโหนกอะ ต๋าบอดอะ เนี่ย ว่าอะ เอ็กใส่อะ เอ็กซะ เอ็กต๋ามใส่ป้อใส่แม่อะ เออ อันนี้ก็ผลกรรมว่า เออ เกิดมาปิ้นอย่างนั้นอย่างนี้ มันมีนะ ศรัทธา บางคนเนี่ย ด่าป้อตี๋แม่ แต่อันนี้มันเป๋นกรรมติดโหจรวดนะ เปิ้นว่าใผทำกรรมกับป้อกับแม่เนี่ย มันตวยโวยนะ มันแห้งเนี่ย มันต้องรอจาติหน้า หันมาหลายๆ แล้ว ศรัทธา ลองสังเกตผ่อลอ คนตี้เกยด่าป้อตี๋แม่ แถมหน่อยลูกเขานั่นเนาะ จะมาตอบสนองเฮา จะมาตอบสนองเฮานะ กรรมมันตวยดู ฮอยโง่มันตวยแว่นรอบอะนะ ศรัทธาญาติโยมตังหลาย กรรมมันตวยกั๋นไปอะ มันได้ท่าได้เวลาแล้วก็ เอานี้นะ เอา แล้วทำบทนึ่งเน่อ ศรัทธาเน่อ นะ กรรมด่าป้อตี๋แม่นะ จ๋ำพองก็ว่าด่าเพราะต๋าบอดต๋าหลุมปุ้น จะไปอ่านเน่อ ศรัทธาเน่อ ถ้าว่าด่าป้อด่าแม่นะ มันจะเป๋นบาป กันใผทำหื้อป้อแม่น้ำต๋าตกอี้นะ หยดนึ่งนะ เฮาจะตกกับลูกแถม 10 หยดว่ะ ดู มันเป๋นอย่างอั้น มันตอบตังกั๋น แล้วก็ศรัทธา แถมกำนึ่ง บุคคลใดตี้เกิดมาจาตินี้นะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหยนะ บ่มีโรคภัยไข้เจ็บหยัง แม้ว่าจะตุ๊กข์จะจ๋นก็ต๋าม มีพยาธิพยามาเบียดเบียนนะ มีพยาธิอัมพาตมาเบียดเบียนนะ เพราะเหตุใด ผลจากจาติก่อนเนี่ย เกยบริจาคยาจ้วยเหลือคนไข้ แน่ ศรัทธาเนาะ โอ้ ขอบคุณเน่อ ตี้เปิ้นบริจาคยามาหื้อตุ๊ลุงก็ดี ยาสมุนไพร อย่างแม่แสงจันทร์เนี่ย เปิ้นเอายาตุ๊ลุงก็จิบกิ๋นตึงวันน่ะนะ เป๋นยาสมุนไพร มีแผวฟ้าทะลายโจรว่าดู แล้วก็หลายๆ ท่านเนี่ย เปิ้นก็ส่งมาพ่อง ปีนแห้งนำเนาะ เนาะ มะตูมแห้ง ตางแม่ครูทองคำ ทิวงศ์คำปู้นนะ ยำเสียงตุ๊ลุงมีอยู่ สมุนไพรก็จิบกั๋นไป ตุ๊ลุงเปิ้น หลวงพ่อเปิ้นก็จิบไป เพราะว่ากิ๋นสมุนไพรเนี่ย บ่ต้องไล่โควิดนะ มันอย่างว่าฟ้าทะลายโจรก็ดี แล้วก็อย่างนั้นน่ะ ตี้เปิ้นกิ๋นตลอดนะ ตุ๊ลุงก็กิ๋นน้ำอุ่นน้ำฮ้อนนะ ซ้ำเตอก็เปิ้นก็ เฮาไปตี้หั้นตี้นี่ก็เอาแอลกอฮอล์ซวยมือพ่อง ก็หันแม่บ้านเขาซวยกั๋นโซะๆ กั๋น ปี๋ก๋านมีงานน่ะ แอลกอฮอล์อะ อีหนานก็ว่าเขาเนี่ยซวยมือก่า เฮาเนี่ยเจื้อหมอนี่ แอลกอฮอล์เอาล้างลงคอ ใส่ไอ้อือ เอาล้างลงคอมันต๋ายหมดได้ บ่ลงในกระเพาะพุ้นน่ะ ถังเอาพุ้นน่ะ ใจ้จะเตี้ยเนี่ยนะ เออ เขาเนี่ยเอาแอลกอฮอล์ล้างมืออะ เฮาเนี่ยเอาล้างอะหล่อลงคอพุ้น เจื้อหมอลูก มันแน่นใจ๋แล้วแหละ อ้าว เป๋นว่าเปิ้นบริจาคยาจ้วยคนไข้บะ คนตี้มีพละก๋ำลังแข็งแรงเนี่ยนะ มีโรคภัยไข้เจ็บหยังสักสิ่งสักอย่างนะ ลุงเอ้ย จ้วยเปิ้นเต๊อะเนาะ ถ้าว่าเปิ้นเจ็บป่วยเมื่อยไข้ไปบีบไปโนด ก็ไปเต๊อะ ก็ตุ๊ลุงเป๋นละอ่อนเนี่ยนะ กันว่า เออ ยำหื้อปอละบ่านะ ยำนี่จุ๊บว่าหลับคำตี๋น เออ สุมาเต๊อะ เพราะอัน เฮาก็ว่าเปิ้นหลับเลยเนาะ ยำแอ่ว ยำไป ยำไปอะ ดักวิดนี่เฮ้ย ก็ก่อยหย่องๆ ออกมา โอ้ ปี้ว่ามันหลับเต๊อะหอ แต่ปิ๊กไปยำต่อน่ะ มีหั้นเตอ หลวงเฮาได้ใค่ต๋าย เพราะอันเฮาได้มาเป๋นตุ๊มได้เนาะ มันเฮินเฮาเขาบอกมันเฮินยกปื้นนะ เอางัวไว้แหลงตังปื้น งัวหล่อนะ ปื้นเฮินก็แหลงตังปื้นเฮินเนี่ย เวลามันฝนตกเนาะ แล้วก็อันป่องเนี่ย มันมีป่องโลดตังตุงโหนะ อี่ปอคือมันนอนแต๊ดป่องนะครับ ป่องก็มีสี่อะเนาะ แล้วก็มันมีแซตวย มันฮับงับเงิงมาโด ตุ๊ลุงก็ขึ้นยำหลังแอ่วปอก็ปดตะป่องก็โรย โมงดิน หิมต๋ายเนาะ เออ โธ่ เปิ้นหุยกั๋นโหนนั่นแหละ โธ่ เพราะอันบ่ได้มานั่งเป๋นตุ๊อยู่เนี่ยนะ เสร็จแล้วก่ะ อ้าว ต่อไปมาเล่าเถิงอายตนะ 12 ประกอบไปด้วย นี่ อายตนะภายใน อายตนะภายนอก 2 6 12 โหลนึ่งปอดี มันมีหยังพ่อง อายตนะภายนอกภายในเนี่ย นะ เปิ้นว่า นึ่ง ต๋านี่กู้กับรูป เนี่ย รูปร่างเฮานี่ก่ะ ต๋าเนี่ย เฮาหันน่ะเป๋นรูปดู โอ้ เตียวมาหั้นแล้วเนี่ย อันนี้เป๋นรูปคนเตียวมาแล้ว สอง หูกู้กับเสียงเนี่ย เนี่ย ยามเจ๊าเปิ้นหูหนวกก็เอกสะเอกต๋ำหน่อย ก็ได้อะ อัน วันนั้น อีกคำก็มาไหน โอ้โห จอผักกาดบ่เฮ้ย เปิ้นว่าตังแซะไปตังสอน ผมใจ๋นะ อัน อีกคำเขาไปไหนนะ เออ กำเดียวเขาก็มากั๋น เอามาเป๋นนิมนต์นะ จำเตือน อู้ ไปตังนึ่งก็ไปตังนึ่งอะ แล้วแต่เป๋นใค่โหใส่เปิ้นเนาะ เปิ้นว่าบ่ดีเฮียนกำปากเปิ้นนะ คุณสึ่งก้า คุณบ่าย แบะ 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 โอ้ เฮาสุมาเต๊อะ เฮาก็ขึ้นว่าไปหน่อย สุมาเต๊อะ อี้นะ บ่ได้นะ ศรัทธา เวลาใผก็ดี ป้อจายก็ดี แม่ญิงก็ดี กับเมเปิ้นมาเนี่ยนะ ไปว่าอันใดนะ เข้าต๊องเลยนะ ลูกเป๋นใบ้เลยนะหัว เออ เมื่อนานเฮาเจ้าหมู่ห้อมก่อน มาเป๋นทหารเนี่ย คันหันกระเทยไหนก็บ่ได้เตะว่ะ เออ ไปเตะเปิ้นน่ะ ปะโถ มันได้ลูกได้เม ลูกมันเกิดมาเป๋นกระเทย มันเต้นกั๋นนะ ได้ลงได้ กำอะเนาะ สาม จมูกหูดังคู่กับกลิ่น นี่ จมูกหูดังคู่กับกลิ่น สี่ ลิ้นคู่กับรส นี่ บ่าเดี่ยวนี้มัน อย่างตุ๊ลุงเนี่ยก็สัมผัสดีอยู่นะ ลิ้นนี่นะ คันลิ้นสัมผัสอาหารเนี่ย ปะโถ ลาบก็เยียะขม เปิ้นจะจัดขมก็ว่าบ่ขม ลิ้นบ่สัมผัสไปแล้วไอ้นะ สัมผัสลิ้น อย่างนั้นสุมาเต๊อะ ขี้เหล้าเนี่ย คันเขาอันสาดเต๊อะกำอย่างไอ้นะ มัน เขาบ่ใจ้ลิ้นสัมผัสแล้วดอก มันใส่อื้อแล้วนี่ แล้วมาจิ้มผ่อนี่มันเนี่ย โอ้ เสียดายจิ๊น เสียดายจิ๊นเนาะ แล้วก็ห้าเนาะ ก๋ายคู่กับสัมผัส นี่ หก สุดท้ายไปเลย ใจ๋คู่กับธรรมารมณ์ นี่ อันนี้เป๋นหนังสือของป้อจ๋ารย์ ป้อหนาน ป้อหนานสุนทร บุญญสิงห์ ขอบคุณป้อหนานเน่อ เอี้ย ศรัทธาญาติโยมจ้วยกั๋นจัดรายก๋านด้วยกั๋นเนาะ เออ ใผมีอันใดดีก็มาเนาะ เอามาโซะมาอู้มาจ๋ากั๋นไป ตุ๊ลุงก็บ่ใจ้ว่าฮู้หมดดู อันใดตี้ว่าได้ก็ว่าไป ว่าไป แล้วก็ อัน เอาข้อความ โอ้ แต่หอ ลืมไป ลืมไป ข้อความของแม่เดือนเพ็ญน่ะ ลืม หายไปแล้วก่า หายไปแล้วก่า กำมันแตนก็ว่ากำลุนก็ได้ดอก รอบสองอะ รอบสองอะ โอ้ หลุดไปขึ้นมาแถมอะ อ้าว ของแม่เดือนเพ็ญ อันนี้คติธรรม คติชีวิตของหลวงปู่มั่นเน่อ อาจ๋ารย์ชัย ถ้ามีหยังก็ส่งขึ้นมาข้ามน้ำปิงมาพ่องเน่อ เอาลอยขึ้นข้ามน้ำปิงมา แม่หลวงสายฝนเขา ข้อตี้หนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เมื่อว่าเวลาใดเฮาเกิดโมโหโทโสขึ้นมานะ มีความคับแค้นใจ๋ มีความหมิ่ง ความโกรธ ความเกลียดมานะ ลองนั่งนิ่งๆ นั่งนิ่งๆ ทบทวนดูว่า เวลาเฮาเหลืออยู่ในจีวิตนี้ มีสักกี่วัน จะมีสักกี่วันนึ่ง ทำไมต้องไปเสียเวลากับเรื่องตี้บ่เป๋นเรื่อง แน่ เนี่ย ศรัทธาเนาะ ข้อตี้สอง มันมี 10 ข้อกั๋นเนาะ ข้อตี้สองนี่ บ่มีใผถูก บ่มีใผผิด ทุกเรื่องตี้เกิดขึ้น หากเฮาลองดูดีๆ น่ะ จะปะว่ามีแต่ถูกใจ๋และไม่ถูกใจ๋ แต่กั๋นเนาะ ถูกใจ๋และบ่ถูกใจ๋ต๋าเนาะ ศรัทธาญาติโยมตังหลาย มันจะมีสองอย่างแล้วเนาะ ข้อตี้สามน่ะ เอ๊ะ ตุ๊ลุงมันว่าแล้วกำกะ เป๋นหยังล่ะเนาะ จักเตื้อมันก็เอาอันเก่ามาว่าตุ๊ลุงอะ มันสับสนเหมือนกั๋นนะ ข้อตี้สาม เมื่อใดตี้เฮากัดกุ้มใจ๋นะ กัดกุ้มใจ๋ กึ๊ดหยังบ่ออก บอกหยังบ่ถูกนะ ลองสูดลมหายใจ๋เข้าลึกๆ เน่อ เจริญพรปอณรงค์ กิตติวงศ์เน่อ ว่าตุ๊ปี้หลับลำเหอวะ อ้าว เฮาลอง เฮากุ้มอกกุ้มใจ๋ ลองสูดลมหายใจ๋ลึกๆ แล้วก็กึ๊ดดูว่า ทุกนาทีตี้ผ่านไป ก๋ำลังบอกเฮาว่า เวลาของเฮาน้อยลง น้อยลง น้อยลง ทุกที ทุกที นี่ ศรัทธาเนาะ เนี่ย เวลาเฮามันน้อยลงไปติ๊กๆ นะ ศรัทธาญาติโยมตังหลายเนาะ เดี๋ยวเนี่ย อย่างตุ๊ลุงเนี่ย ก็ว่านับเดี๋ยวนี้ก็ถ้าใค่เต็งแล้วก็ โห ไปใจ๋ไหนตุ๊ ปัวกะ 4 โมง 4 โมงแล้วจ๊ะ แต่มันแข็งแรงอยู่เน่อตุ๊ลุงนะ แต่มันลุกอย่างโง่ดอกอะ เอากุ่นลุกก่อนอะ เอาข้อตี้สี่ไปเลย ก๋านได้ปะได้หันกั๋นในวันนี้นะ ก็หมายความว่า เหมือนหมดโอกาสตี้จะได้เจอกั๋นอีกครั้งนึ่งแล้ว แล้วเฮาจะไปโมทะเลาะวิวาท ไปเคี่ยวกั๋น ไปผิดกั๋นเยียะหื้อเนาะ ในเรื่องตี้บ่เป๋นเรื่อง นี่ ศรัทธาญาติโยม ปึงปาอาศัยกั๋นไปก่ะ อยู่บ้านนึ่งจองเดียวกั๋นน่ะ ใผบ่ถูกหลงก็ดีกั๋นเน่ คนเฮานี่อายุมันตึงปอร้อยสักคนน่ะ แต่ไปพยาบาทปองร้ายอิจฉาริษยากั๋นเนาะ อู้โมนจาหวานใส่กั๋นเน่ เอี้ย มันไปมีหยังเนาะ ก็เวลามีก๋านมีงาน คนเต็มบ้านเต็มเฮือนเฮาเอี้ย นะ จะไปใจ๋เข่งใจ๋ข้อ ไปถือมานะถือโตตวยกั๋นเน่อ คนเฮานี่มันตึงเต้าเดียวกั๋น มันโหเป้งเดียวกั๋นหมด ศรัทธา ก็เวลาเฮาหมดลมหายใจ๋แล้ว คนรวยคนบ่รวยไปนั่งโหเป้งเดียวกั๋นหมดอะ ไปนอนโหเป้งเดียวกั๋นหมดอะ ไหน ตี้สุสานป่าจ๊าหมด ยากดีมีจน ไปปะกั๋นหั้นหมด เวลาหมดลมหายใจ๋ สถานตี้นั้นมันยินดีต้อนรับ ยินดีต้อนรับ นะ ศรัทธาญาติโยม ข้อตี้หก อย่าเอารัดเอาเปรียบ เมื่อใดตี้เฮาถูกเอาเปรียบ ลองปล่อยวางดูพ่อง ดูบ้างนี่นะ อู้มากก็เสียมิตรนะ ก๋านเฮาอู้นักล้ำไปก็เสียมิตร เท่าตี้เฮาจุ่มเฮาส่ามไป เฮาจุ่มเฮาส่ามไป ตุ๊ลุงตึงจุ่มส่ามไปละ พระเณรเณรน้อยจำเดียวกั๋น ห้วยนี่เฮเบอร์ เฮาเก็บไป เก็บไป เอาไปต่อมๆ เขาล้าง เตยกิ๋นมะขาม อยู่ป๋ายมะขาม อยู่ก้อมมะขามเว้ย น้ำพริกตาแดงไงอะ ข้อตี้เจ็ด เรื่องฮ้ายๆ เรื่องหลายๆ เนาะ เรื่องหลายๆ เรื่องตี้ผ่านเข้ามา มันก็แค่กระทบเฮา ชั่วครู่ชั่วคราวนะ เดี๋ยวมันก็ผ่านไป อย่างเฮาผอมวามซื่อเนาะ เนาะ โอ้ ประเพณีเดือนเก้าปิงก็ดี เดือนปิงปุดก็ดี มันผ่านไปนะ เหลือเป๋นแต่อดีตไปแล้วเนี่ย แล้วก็ใผก็บ่ถามหาเน่อ ว่านี่กะแต๊เนี่ย หลวงก็เนาะ กบกิ๋นเดินก็ว่านี่กะแต๊เนี่ย เดือน เดือนปิงก็ว่านี่ก็ได้เนี่ยเนาะ แล้วมันผ่านไปแล้ว เป๋นอดีตไปแล้ว เฮาเอาวันนี้ไว้ก่อนเนาะ เฮาจะมี 3 วันนะดู ว่านี่มันผ่านไปแล้ว แก้ไขหยังบ่ได้แล้ว พูกนี้อนาคตะยังบ่มาเตื้อ เอาวันนี้ไว้ก่อนเนาะ คนจีนเปิ้นว่ามีเหรียญ 5 แล้วก็เหรียญ 10 อยู่ตังหน้าเนี่ย กำเหรียญ 5 ไว้ก่อน เปิ้นว่ากำเหรียญ 5 ไว้ก่อน ก็เหรียญ 10 นี่มันหนักเหลือเหรียญ 5 แต่มันอยู่ไหนบ่ฮู้นี่ มันยังบ่มามือเดี๋ยวนี้ ก็คว้าเหรียญ 5 ไว้ก่อน เนี่ย คนจีนเปิ้นอย่างนั้นนะ ต่อไป เป๋นข้อตี้ 7 ก็หาได้ เมื่อใดตี้ใผบางคนทำหื้อเฮาเสียใจ๋นะหลวง ใผเฮาเสียใจ๋ ลองป่อยหื้อมันเป๋นไปต๋ามตี้สมควรตี้จะเป๋นเนาะ ทบทวนดูผ่อว่าจีวิตนี้มีใผตี้จะอยู่ยงคงกระพัน แต่กะเนาะ คือฮอดมันตังใดนะ ในเมืองเนี่ยนะ ตุ๊ลุงก็อันเปิ้นเล่าหื้อฟัง คนเฒ่านี่แข็ง มันนั้นขามอะ ยิงบ่เข้าแตงบ่ออกนะ ปวดตั๋วเหนียว แล้วก็อัน เฮียมาก้านคนหนุ่มอะ ไปเฮือนศพเหมือนกั๋นอะ คนเฒ่ากับอันคนหนุ่มละอ่อนวัยรุ่นนี่มันจะแค้นจั่งใดบ่ฮู้ เยียะหยังก็บ่ได้ มันต๋าย มันเหนียวโลดเนาะ ละอ่อนนั้นยู้กุนแล้วหัวนอกปื้นขึ้นต๋ายไปว่ะ มันก้านกุน มันก้านยู้เฮ้ย ก้านยู้เฮ้ยนะ ยู้หื้อกุนแล้วหัวนอกปื้นคือว่าต๋ายไปว่ะ อ้าว แล้วก็ข้อตี้ 7 แล้วข้อตี้ 8 แล้วกั๋นนะ ข้อตี้ 8 นี่ เมื่อใดตี้เฮาฮู้สึกโดนแย่งของหยังไปนะ ก็ลองลอ หื้อลองไตร่ตรองดูว่าบ่มีหยังตี้เฮาจะมาครอบครองสิ่งใดสิ่งนึ่งได้ในโลกนี้นะ ตลอดไปได้นะ สักวันนึ่งมันก็ตึงมีกับเฮาแล้วนะ ตุ๊ลุงก็ผ่อนะ โทรศัพท์นี่สักวันนะมันตึงหายนะ เฮาก็ปรุงไว้ก่อนนะ มันหายเด้อดู มันหยังมันจะอยู่ตวยเฮาตลอดเนาะ ก็ขนาดสตางค์มันยังอยู่ตวยเฮาตลอดอะ ก็เวลาเฮาจ่ายมันก็หมดไปอะ เงินทองไปเที่ยวเดี๋ยวๆ ก็มาอะเนาะ ยิ่งบ่าเดี๋ยวนี้ซ้ำฮ้ายอะ โธ่ อันไหนมามีก่อ ได้ลุงดอยก็ วันนั้นก็แควนยังแควนหน่อยไปตี้อันเมืองฝางอะเนาะ ก็อันสะดาโผดผายกั๋นไป ตุ๊ลุงก็บ่ใจ้เรียกร้องสังละ อยู่ไปขอเต๊อะ ขอมันมีหยังก็เป๋นหยัง ขอมันเจ็บป่วย มีอัมพยาตอัมปาตก็ดีแล้ว กิ๋นได้ไปได้ ได้โผดผายใยบุญ ได้มาลุกนั่งอู้กับศรัทธานี่ก็ม่วนอกม่วนใจ๋แล้วนะ เฮาตึงได้ไปไหน คนเฒ่าเฝ้าดอย อาจ๋ารย์เปิ้นอยู่ก็แตนเปิ้นไปอันนี้นะ แต่จะไปก่ายเสียงกั๋นเด้อนะลุงเด้อ เฮามันอู้กั๋นเสมือนญาตินะ ก็เดี๋ยวก็อู้ตวยกั๋น เดี๋ยวจะเปิดสายนะ ข้อตี้ 9 อาจจะบ่ร่ำบ่รวยนะ อาจจะบ่ร่ำบ่รวย ลุ่นฟ้าเหมือนกับเศรษฐีมีเงิน แค่ว่าสุขภาพเฮาแข็งแรง สุขภาพเฮาสมบูรณ์แข็งแรงก็ดีกว่าคนตี้เปิ้นนอนอยู่โฮงยาเป๋นไหนๆ ก็นับว่าเป๋นโจคดีของเฮาอีก กว่าหลายๆ คน เพียงเต้าอี้ก็ปอใจ๋แล้ว ดู โอ้ ศรัทธาญาติโยมตังหลาย เนี่ย กำนี่มันกิ๋นใจ๋ในข้อตี้ 9 นี่นะ แล้วเฮาไปโฮงยานะ เฮาจะนึกเถิงสุขภาพเฮาตันทีอะ หลวง นะ โอ้ เปิ้นนอนซ้ำเตื้อก็ใส่สายยางพะรุงพะรัง นอนอยู่ในเปล แล้วก็เตียงนะ ซ้ำเตื้อนะ มันอัศจรรย์เหมือนกั๋นเนาะ เปิ้นจะหมุนหั้นหมุนนี่นะ มันปึ๊กกระดึก มันจะปึ๊กกระดึกขึ้นมานะ เตียงอันนั้นนะ เปิ้นหมุนหมุนหมุนนี่นะหลวง แล้วมันจะปึ๊กกระดึกขึ้นมา โอ้ย คือจะมาฮอดไปนอนเฝ้าตุ๊ปอ เดิกไปเอ๊ะ กะใค่หลับก็ใค่หลับเนาะ ปวดลุยล่ายไปนอนเตียงมันวางบ่ได้ดอก ก่ำลังขุนต๋าไขว่นี่ ก่ำลังหลับหื้อมันดีนะ ปวดหมอมาแล้วนี่ แต่ฉีดยา เฮาว่า โอ้ มันจะเป๋นคนไข้นี่ พาไปนอนอย่างหั้น ไอ้ดอก ว่าอัน ยื้อคิมมาแต่ฉีดโควิดแล้วก็มาว่าอัน หยังก็วัคซีนก็หมู่ อาจจะไม่ร่ำรวยล้นฟ้าเหมือนคนเป๋นเศรษฐีนะ แต่เฮานึกเถิงสุขภาพเฮาเนี่ย ดีเป๋นไหนๆ กว่าตี้เปิ้นนอนโฮงยุกโฮงยา ศรัทธาเนาะ เอี้ย ฮักษาร่างก๋ายสังขารไว้ดีๆ นะหลวงเนาะ ไปหื้อมันเจ็บมันไข้มันป่วยนะ ตึงมื้อตึงวันนี่นะ ตุ๊ลุงนี่นะ บ่ได้กิ๋นยาหยังสักอย่าง ยานอนหลับก็ตึงบ่ได้กิ๋น มันนอนหลับก็จั้งมัน ขาบหนูขาบไหนหั้นเนาะ กั๋นจัดรายก๋านแล้ว พูกเฮาบ่ได้ก็ลุยลายมาหลับในกำเนี่ย จ้างมัน บ่ต้องไปหยังมันอะ บ่ต้องไปกึ๊ดหยังอะ ข้อตี้ 10 เนาะ ก็เดียวกั๋น อันนี้ถ้าเฮาไปโรงพยาบาล นึกเถิงสังขารตั๋วเก่าเฮานี่โจคดีขนาดไหน บ่เจ็บบ่ปิ๋น ลองไปแอ่วในคอกศรัทธาญาติโยม นะ เฮาจะนึกเถิงอิสรภาพ นี่ เปิ้นใส่โซ่ใส่โต้นหมดนะ อยู่ในคอกเปิ้นใส่โซ่ใส่โต้นหมด เฮานี่มีพันธการหยังสักอย่างนะ จะเถิง นึกเถิงว่าอิสรภาพเฮาไปไหนก็ได้นะ ข้อตี้ 10 ความสุขง่ายๆ ที่เรามองข้าม ความสุขง่ายๆ ตี้เฮามองข้าม อันนี้ก็ยังกิ๋นข้าวได้ ยังนอนได้ ยังหลับได้สบาย แค่นี้ก็ถือว่าโจคดีกว่าใผๆ อีกหลายๆ คนแล้ว จบ ศรัทธาญาติโยม ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ปี้น้องหนองห้านะ ตี้เปิ้นส่งไลน์มา ตุ๊ลุงก็เอามาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายเผยแผ่กั๋นไปนะ ตุ๊ลุงก็ตึงถือลูก เขาว่า ตุ๊ลุงว่าหลง ตุ๊ตึงมีกำกึ๊ดกะ เอากำเปิ้นมาอ่านกั๋นน่ะ ก็เฮาก็เสริมไว้พ่องอะเนาะ ไปว่ากั๋นเน่อ ตุ๊ลุงก็ตึงยอมฮับว่าตุ๊ลุงบ่ใจ้ว่ามีความฮู้ความสังหยัง ก็ว่าไปอะเนาะ ก็มันกำดีตังนั้นนี่ เปิ้นบ่ใจ้กำจุ่มกำแจงหยังเนาะ ก็มันเป๋นข้อคิดอะเนาะ เฮาก็เอามาตี๋แผ่หื้อสังคม ความจริงเปิ้นก็อ่านกั๋นแล้ว แต่ว่าอย่างว่าอี่แม่เขา อย่างเปิ้นอยู่ เปิ้นมี เปิ้นฟังโทร เปิ้นฟังวิทยุอะ ตาสีตาสาเปิ้นจะได้ฟังอะ เปิ้นฟังมาเกิดปีติดูนะ เกิดปีติน่ะ ไปกึ๊ดหยังหนักน่ะหลวงเน่อ ก็ต๋ามภูมิปัญญาอันน้อยนิด เต้าความฮู้เต้าหางอื่นกับตุ๊ลุงมาเอี้ยนะ ฟังแก้ง่อมแก้เหงากั๋นไป เฮาฮู้แล้วก็บ่เป๋นหยังเนาะ คนอื่นตี้เปิ้นได้ฟังก็มี เอาละ ศรัทธาญาติโยม ต๋อนนี้ช่วงแรกตุ๊ลุงจะเปิดสายแล้วกั๋นเนี่ย อี้อันนี้ นี่ หมายความว่า โอ้ เดี๋ยว แม่ทองคำ พรหมมินทร์ เปิ้นทักเข้ามา แม่แสงเอ้ย สุทธิวงศ์ แล้วก็แม่คำแดง คลองมี ป้อเลี้ยงณรงค์ กิติวงศ์ คุณโยมนวลนิช ชวชาติเนี่ย เปิ้นทักทายมาเน่อ อาจ๋ารย์สมุห์ วิศวัตร วรกิจโจ ไหว้สานะครับเน่อ เอา ใผโทรมาก่อน เป๋นใผ แม่จันสมแน่นอน ปี้น้องแม่อาย นมัสก๋านเจ้า อ๋อ ดีกะ เรื่องกำอู้เนี่ยนะ เฮาอู้สิ่งตี้ดีๆ ล้วนๆ แล้วเนาะ ก็แม่นเนาะ แม่นเนาะ เปิ้นโทรมาหลังไมค์ว่า ได้อู้ในสิ่งตี้บ่ดีหรอ อันตุ๊ลุงเนี่ยว่าคนอื่นเนี่ยเป๋นครูตุ๊ลุงหมดอะ เรื่องดีๆ คนตังหลาย ตึง โอ้โห กี่จังหวัด ก็ฟังตุ๊ลุงเนี่ย เปิ้นก็ โอ้ มีความดีความชอบนักเนี่ย ก็อัน เฮาก็ฟังเปิ้นนะ เฮาก็ว่า เออ ก็เป๋นกำดีๆ ตังนั้นเนาะ อย่างอาจ๋ารย์ชัยเขานี่เปิ้นส่งมาเนาะ มันกำดีๆ เฮาก็เอามาตี๋แผ่สังคมเนาะ เป๋นกำดีตังนั้น เจ้า อันแม่จันสมฟังเจ้าแล้วกะ ฟังเจ้า อันนี้ไป แล้ว ไปคัดกรองด้านใด กำดีๆ เฮาฟังซ้ำๆ มันก็จะดีติดตั๋วติดใจ๋เฮาไปแล้วเนาะ เออ อ่ะกะ ตุ๊ลุง แม่นน่ะ แม่นน่ะ มันจะกำจุ่มกำแจง เป๋นก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณแม่จันสมหลายๆ เน่อ เจ้า นมัสก๋านเจ้า สาธุ โอ้ อันนี้เปิ้นอารมณ์ดีตลอดแล้ว เป๋น อสม. ตั๋วน่ะเนี่ย 0899556506 เจริญปอน ตุ๊ลุงนี่ก็จบปริญญาเหมือนกั๋นนะ แจ่มแฮมดีนะ ปริญญาบุญรางควายอะ เจริญปอน ฮะ ข้าไหว้สาตุ๊ลุงเจ้า เออ ตังใดจ๊ะแม่ แม่ขันแก้วเจ้า โอ้ แม่ขันแก้วตังสามปุ้นน่ะ บุญจังเคิงบุญปุ้นนะ แม่แจ่ม ฮะ แม่ขันแก้วแม่อาย โอ้ สุมาเตอร์ เออ นึกได้แล้ว ก็บ่ได้นะ สองสาม แต่ว่าเจ้านี่ตึงบ่ได้ เออ แม่ ป้าก็ตึงบ่ได้ ป้าฮ้องเหี่ยวเลย ปิดวิทยุ ป่าแดดเนาะ เจ้าป่าแดง เออ ฮะ ป่าแดงอะ มีป่าแดง อันบ้านลุงจิงน่ะมันป่าแดด เออ เออ นั่นก็ เออ เป๋นป่าแดงก็แหมตี้อะได้ เจ้า ป่าแดงก็แหมตี้ โอ้ หันแล้วก็หัน หันแม่ละ ตุ๊ลุงห้ามฝุ่นก่อนวันนั้นนะ ฮะ ห้ามฝุ่นไปก่อน โอ้ ปะโถ เฮาเดาดีแต่ไปมัดมือเหือหน้าถมกะ หน้าถมน่ะ ปี้น้องเดียวกั๋นน่ะนะ ศรียนต์จองเหมือนกั๋นน่ะ ขุนหลินมาบะ มาบะอาจ๋ารย์ เปิ้นว่า ไป ไป ตุ๊ลุงไปต๋อนฝนตกน่ะ รถมันเย็นดีเอกอะ มาได้สักกิโลปลาย แห้งตากยาง เป๋นตางเขาปากยาวอะ ตกเมื่อคืน ตกกู้คืนน่ะตุ๊ลุง อ๋อ แต่เดี๋ยวนี้ก็ก่ำลังแดดเนี่ย เออ นะกะ โอ้ โตแดดนี่ก็ต๋าเขาผอดนะกะเนี่ย โอ้ โตแดดตลอดวันนี้นะ แดดดีบ่โต กบยังบ่กิ๋นตะวันกำนี้มื้อนี้ มันได้ยิน โอ้ บ้านนี่บ่ใจ้หันนะ มันมืดฝนน่ะ เมื่อคืนน่ะ ก่อน ใผก็บ่เล่าหื้อฟังดู บ่มีใผหันกะแหะ จ้ะ ค่ะ ปรากฏการณ์ มันมืดฝนนะคะ เออ น่ะ เออ นั่นน่ะ เป๋นอย่างนั้นน่ะ อยู่ดีมีสุขอะเนาะ โอ้ เจ้า ขอบคุณแม่ขันแก้วนักๆ เน่อ ตี้อันวันนั้นก็ต้อนรับจะดีนะ เปิ้นมาเสนอตั๋วแสดงตั๋ว อันเนี้ยแม่ขันแก้วอะ ไอ้นี่ อ๋อ ขอบคุณ โอ้ ตี้ เข้าไปหานั่งก็บ่ได้อะ คุกเข่าก็บ่ได้อะ เออ ตุ๊ลุง เป๋นหยัง ตุ๊ลุงได้เดินเข้าไปอะ แม่นน่ะ นั่งคุกเข่าก็บ่ได้ ตุ๊ลุงได้เดินเข้าไปหา ป้ออาจ๋ารย์ป้อหนานภูมิแถมน่ะ เปิ้นก็ต้อนรับดี เจ้า แม่ฟองซ้ำ โอ้โห มันตุ๊กข์มันโศกหยังอะ ดีอกดีใจ๋ ตุ๊เจ้าเข้าเฮือนมา แม่ฟองนะ แม่ฟองห้องสิทธิ์อะ เออ เปิ้นก็ดีใจ๋ แม่ฟองดีใจ๋ขนาดเนาะ แม่ฟองนี่ปีติแต๊ๆ เปิ้นจะปีติกับตุ๊ลุงนะ กับพระครูพุ้นกะ เฮาเป๋นลูกน้อง เฮาตวยกูลเปิ้นไป เออ ขอบคุณตุ๊ปี้จ๋าน้อยตวยเนาะ เจ้า เออ โอ้ ดีใจ๋วันนี้ เจ้า เออ ขอบคุณแม่ขันแก้วเน่อ สาธุ สาธุ เจ้า โอ้โห คนจัดหลายขนาดวันห้างนะ วันนั้นนะ ใช่นะ ป้อจิกนี่เปิ้นเป๋นประธานตวยเนาะ เปิ้นคนตี้ว่า เจ้า ฮะ เจ้าตุ๊ลุง เออ มอ มอ มาแล้ว ใผก็ แม่ปาเนี่ย ไม่ใช่เหรอ เออ เออ แม่นแล้วลูก เออ โอ้ โยมมาว่าตกใจ๋อยู่ ใผก็ว่า ตกใจ๋ อันนั้น แต่คืนหันอันนั้นว่ะ เดือนจื้อกั๋นว่ะ เออ หัน หันเหรอ มันเป๋น ถ้าจะเป๋นมืดฝนก็หาอันตี้ลับมันน่ะ พ่อทัดเปิ้นก็ตึงถ่าย เขาจุ เออ เอา แล้วก็อันตี้ในทีวี ในอันโทรศัพท์มันยังหันที เออ อันน่ะ เออ บ่ฮู้เน่อ เออ ตุ๊ลุงก็บ่หันคลิปมันเนาะ แล้วเฮาผ่อง เฮาตังนอกอี้มันบ่หันนะ มันดำไปตวยกั๋นหมดอะ ก็มันมีเมฆอะ มันไปหัน มันเป๋นเมฆอะ อันน่ะ มืดฝนน่าจะบังมันน่ะเนาะ มันก็มืดฝนนั่นกะ เมฆมันบัง ขึ้นไปดอยอินทนนท์ผ่อนี่มันฮู้ไหนอะ เออ เนาะ เนาะ เออ ก่อนเนี่ย เดี๋ยวไปหันกั๋นจะดีบ่ แม่นน่ะ แม่นน่ะ เออ วันนั้นแม่ปานียังมาสักกำ หันกั๋นดูได้ เออ ไปหัน เออ มันคนละบาท อันนั้นฝาง อันนั้นแม่อาย อันนึ่งแม่อายเปิ้นน่ะเนาะ แม่จงดีนี่สามนู่น โอ้ ก๋ายบ้านนี่ แม่ไปได้แต๊นี่ บอกกั๋นนี่ ป้อน้อยบุญปันก็ แม่จงดี แต่เปิ้นยังไป เปิ้นน่ะ อัน เปิ้นสะดวกบ่ โอ้ ตานป้อหมออินทร์เปิ้นขับรถเนี่ย ถ้าป้อหมออินทร์บ่ไป ป้อเลี้ยงแม่เลี้ยงเนี่ย เปิ้นก็เมา โต เปิ้นก็เมารถไป เชื้อกัญชา จ้ะ แล้วอย่างเจ้าของนี่ บ้านแม่จงดีมีแห สนใจคงน้อยบุญนี่เนาะ บ้านเจ้าของมีแห แม่มาเว้ยอะ น่ะ มันมีคนตี้คนตาง ถ้าอย่างมันใก้กั๋น เออ สูเขาจะไปก็ เออ ไปตวยกั๋นไปหมกอันใดกะ ก่อนวันนั้นตี้จะออกเดินตางก็เพราะว่าเน็ตนะอาจ๋ารย์ก็บ่ดีว่ะ แล้วก็บ่ได้อู้ได้จ๋าเนี่ยกะ เออ ตุ๊ลุงเน็ตตำบลดอยดี เออ เอาโอนไปตุ๊ลุงจัดก๋านกำเนิดอะ เฮาได้จัดอยู่กะ เฮาก็ฟังว่า โอ้ เปิ้นเอาเทปออกเอ้ย เอา ขอบคุณแม่ปานีเน่อ เจ้า สาธุ โธ่ อันนี้ มอ มอ เน่อ มอ มอ แม่มาวขี้เหล็กเน่อ ขอบคุณแม่ปานีโดย เจริญปอน เจริญปอน มาซะเจ้า ตุ๊ลุงแม่อุ๋ยอินหรือ โอ้ ฟังแถมรอบเน่อ ตุ๊ลุงอินเนาะ เจ้า ฟังตุ๊ลุงจึงว่ากายเนาะ แม่นเนาะ ลุงอิน โอกาสดีวันนี้ได้ต๋ามเวลากั๋นเนาะ แม่สาบ เออ เออ อันนี้ต๋ามเวลาตุ๊ลุงเหรอ อาจารย์สุขภาพแข็งแรง แข็งแรงเน่อ ตุ๊ลุง โอ้ แต่กะ แต่กะ ไปเจ็บไปจังเน่อ อยู่ไปเมินๆ นะ สุขภาพสมบูรณ์แข็งแรง แม่ก็เหมือนกั๋นนะ หลวง เสียงเพลงก็ม่วนนะ เสียงธรรมก็ม่วนนี่แหละเนาะ โอ้ ก็ม่วนน่ะ ก็เดี๋ยวจะเปิดเพลงดอยนางแก้วหื้อฟังเนาะ จ้า พักเบรก ไปจ้าเน่อ คนฟังกั๋นหลายอยู่เน่อ โอ้ แม่หลวง แม่หลวงเป๋นตั๋วแทนกั๋นเนาะ จ้า โอ้ ยินดีเน่อ จ้า สาธุ 0899556506 อภิษาเจ้า เออ ตังใดจ๊ะ บ้านแม่บุญไล่บนดอยหล่อนี่แหละเจ้า โอ้ แม่บุญ แม่บุญไล่บน โอ้ ยินดีเน่อ วันนี้เปิ้นโทรมา แม่บุญ เจ้า โทรมาหาตุ๊ลุงครั้งแรกนะเจ้า เออ นั่นกะ นั่นกะ เออ ก็หันกั๋น โอ้ เกยกั๋นอยู่ เจ้า แต่ ฟังตุ๊ลุงก็มาแต่เจ๊าแล้วเจ้า โอ้ ดีกะ ได้บุญ เจ้า ตี้ตุ๊ลุงอู้มานี่มีสาระ โอ้ เอามาฟังนะต้านตุ๊ลุง มันเป๋นธรรมะหมดนะต้านเนาะ อันน่ะ ตุ๊ลุงก็สรรหาเนี่ย ก็ทำก๋านบ้านค้นคว้ามาอู้มาจ๋า แต่บ่ว่าตุ๊ลุงมาสอนเนอะ เจ้า กำอู้กำจ๋าเนี่ย กำในธรรม เจ้า มันเป๋นธรรมะ เฮาเอามาฟังดีๆ นะ มันเป๋นธรรมะหมด มันเป๋นสิ่งดีๆ หมดนะต้าน นั่นน่ะ นั่นเนาะ แม่นเนาะ เจ้า เป๋นก๋ำลังใจ๋ต้านเด้อ โอ้ ขอบคุณแม่บุญนักๆ เด้อ เจ้า โอ้ กราบไหว้สาเจ้า สาธุ โอ้ ขอบคุณหลายๆ อันนี้ปี้น้องอำเภอเฮาเนี่ย ดอยหล่อ ไล่บน ไล่บน เจริญปอน เจ้า กราบไหว้สาเจ้าอาจ๋ารย์ โอ้ แม่ลินี่หายไปหลายวันนะ เจ้า แม่ลิ แม่ลิ ได้ฟังหลายวันได้กะว่า จ๋า ห้วยโทก แม่ยุ่งก็ออกอย่างนี้ นั่นน่ะ จ๋า ก็เจ้าก็ลืมไปไงเนี่ยกะ หายเหงา อันนี้ก็อาจ๋ารย์มารู้อีก หายเหงา เจ้าละเจ้า อันเจ้าละ แม่ลูกแม่หลานก็หายเหงาก่อ โอ้ เจ้า อาจ๋ารย์มาอู้มาเต้นมาตอนอี้แม่หาว่าดีเนอะ ได้คติสอนใจ๋ได้เยอะหลายอย่างเนาะ ดีกะ ดีกะ พวกเจ้าก็มาอยู่ เจ้า พวกเจ้าวันศุกร์ เจ้า พวกแลงเอ๊ะก็เป๋นพระอาจ๋ารย์เน้นหลักเนอะ วันศุกร์นะ เจ้า เน้นหลักเปิ้นจะมาเข้ารายก๋านกับเจเจ ตังลุ่มปู๊นน่ะ โอ้ อันนั้น อาจ๋ารย์ ปู๊นฝนตกดีอยู่กะเจ้า มีหอ ปู๊นตกแดดนี่ ปู๊นตกตากถอดตากะ บ้านแม่ที่อันนั้นแดด มันตกน่ะ ตก มันตก มันเสก เจ้า เจ้า ขอบคุณแม่ลินักๆ เนอะ เจ้า ห้วยโทก ก๋ำลังใจ๋ ห้วยโทก เนอะ พระอาจ๋ารย์เนอะ ดีแจ้ดีว่าเนอะ มาจากรายก๋านนี้มึงเนอะ โอ้ เจ้า สาธุ สาธุ เจ้า เอิ้นไปตังแม่แก้วตวยเนอะ เจ้า เอิ้นไปตังแม่แก้วยะวาตวย เปิ้นก็โทรมาหลังไมค์เหมือนกั๋นน่ะ แม่แก้ว เจริญปอน สายสุดท้ายช่วงนี้ก่อนเนาะ ไหว้สาเจ้าตุ๊ลุง แม่อามอนแหละ เจ้า วันนี้ฟัง นี่ก็เป๋นม่วน ใค่โหตวย บ่ฮู้ว่าใค่โหได้เยอะอะ อู้ตลกอะ ก็อันนั้นก็คลายเครียดพ่องแล้วกั๋นเนาะ เนาะ ไปตึงเครียดกั๋นไป คลายเครียด คลายเครียด มันฮ้อนได้วันนี้ได้ นั่นกะ นั่นกะ ฮ้อนเกิน ฝนบ่มีเลย นั่นกะ ฝนก็มีเนี่ย เอ๊ะ อย่าหื้อดีนะ ตังบ้านทาคือก็เปล่งเจียงแว่งแดดโต้ แดดเน็ตแต๊ๆ กะเนี่ย ตุ๊ลุงกู้เติมเปิดแอร์ด้วย วันนี้เปิดได้ก้ำแล้วเอ๊ะ น่ากะ มันฮ้อนเกินเนาะ แม่นเนาะ ดีๆ เจ้า เป๋นหยังเจ้า เนาะ อดเอาเนาะ ฝนสักวันมันจะตก เจ้า เจ้า จะมันเดี๋ยวมันคิวมาเถิงมันจะตกเนาะ ได้กะ ได้กะ เจ้า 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 ขอบคุณแม่อมรเนอะ เจ้า เจ้า ไหว้สาเจ้า โอ้ อันนี้มีแฟนคลับประจ๋ำเหมือนนะแกเนอะ แม่อมรนี่นะ รุ่นแรกอะ อันนี้ตั๋วแทนปี้น้องบันทาเนอะ ต้านบันทาปู๊นโทรมาพ่องเนอะ บันทาดอยแก้ว โยมปอตุ๊เจ้า เป๋นหนานคำ หนานคำนะ ทาดอนใจกะ อ้ำสายอะ อ้ำสายก็เดี๋ยวได้พักให้ก้ำนะ ขอบคุณป้อดม เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ไหว้สาเจ้า อ๋อ แม่ยิน แม่ยิน ปิ่นตาอุ่น โอ้ เอาดีจังเจ้า ตั๋วแตนปี้น้องร้องคือกวาว โอ้ย สังคมฟังนิดนึง วันเอาไหนก็ได้ดิ ติดแล้วเหรอ โอ้ ดีใจ๋เนอะ ดีใจ๋เนอะ มันติดยากหน่อย เฮาก็บ่จ่างจะหื้อได้ น่าจะ จ่างยื้ออยู่ก็เฮินนี่ จังว่า อ่ะ จ้ะ เดี๋ยวยังอยู่เฮินน่ะเนาะ อยู่บ้าน ฮอดแต๊ๆ มันฝนก็ตกหั่น แม่นน่ะ แม่นน่ะ อดเอา อดเอา สักวันมันตึงตกเนาะ ว่าจ้ะ มันตกกะ โอ้ ดีใจ๋แล้ว วันนี้ตั๋วแทนปี้น้องร้องคือกวาว แม่นน่ะ โอ้ ดีใจ๋แล้วตุ๊ลุง แม่หลวงเขาก็ฟังอยู่ก้า แม่หลวงอะ ฟังเตี้ยๆ ตอนแรกก็ฟัง โอ้ แล้วเยอะ โอ้ เอาไหนก็ได้ เอายี่นี่ ไหนก็ได้ จริงว่านี่เนาะ ติดแล้ว ติดแล้ว อ้าว ขอบคุณนะแม่เนอะ เจ้า ไหว้สาเจ้า โอ้ สาธุ แม่ยินปิ่นตาอุ่น พักให้ก่อนเนอะ หลวงเนอะ พักให้ก่อน พักให้ก่อน เอาเฮ็ดเอาอีกก่อน ใจ๋อย่างนั้นแหละ เฮาจะได้ขอบคุณอันป้อดมอะ ป้อดมเปิ้นถวาย 1 ชั่วโมงนะ ก็เดี๋ยวก็มาต่อกั๋น ก็เดี๋ยวจะเล่านิทานนะ เนาะ ชั่วโมงตี้สองจะเล่านิทาน ช่วงนี้ก็ยุติไว้ก่อนเนอะ ก็เดี๋ยวจะได้เปิดเพลงดอยนางแก้ว แหม เจตนารมณ์ของป้อจิกนะ เอา พักก่อนเนอะ ขอบคุณ